హాయ్ ఫ్రెండ్స్, అందరికి నమస్తే. అందరికి గుడ్ ఈవినింగ్. ఈరోజు అన్నంబాక నుంచి మా వైఫ్ వాళ్ళ మేనల్లుడు మేనకోడలు ఇద్దరు మా వైఫ్ కోసం ప్రేమతో నేరేడుబళ్ళు పంపించారు. ఒకసారి మీరు కూడా చూడండి. చూసారు కదా ఎంత బాగున్నాయో, అన్నీ మంచి లావుగా ఉన్నాయి, మంచి సైజులు. మీకు కూడా అలాంటి మంచి మేనలుడు మేనకోడలు ఉంటే లైక్ చేయండి, కామెంట్ చేయండి నా వీడియోస్ని. ఎప్పుడైనా నేరేడు పుల్లు కాదండి, వాళ్ళు చూపించే ప్రేమ ముఖ్యం. అలాంటి ప్రేమించే వ్యక్తులు దొరకడం చాలా కష్టం. ఎప్పుడు ఎవరిని దూరం చేసుకోకండి, మేనలను కానీ మేనత్తనం కానీ మేనకోడలను కానీ. ఈ వీడియో లైక్ నచ్చితే ఫాలో చేయండి ప్లీజ్.